是四目相对有心悸，不见你会想你，在人群中找你，找到后又假装不看你。他们说你有点坏，追你的女生都很伤心，可是我永不会追，我要让你。我想说我会爱你多一点点，一直就在你的耳边，相信我会爱你永远不变，直到你。像现在这样陪着你走，不需要有太多理由，一直这样陪着你走，绝不回头。忘记了是什么时候遇到，就像是上帝播放了预告，就这样两个人互相。陪着你走，就像现在这样陪着你走，不需要有太多理由，一直这样陪着你走，走到尽头，陪着你走，就像现在这样陪着你走，不需要有太多。I've been reading books of old, the legends and the myths, Achilles and his gold, Hercules and 一圈听你的，耳给你好的，数到3，永远爱你一个，4不会犯错，5不会啰嗦，每天为你大口。Я звоню в последний миг, планы встречи у других. Только я всегда могу, когда нужно прибегу. Я как будто главный тренер, если буду в настроении. То заедешь в гости, как то поздравить с 8 марта.
一棵海草，海草，海草，海草，随波飘摇。海草，海草，海草，海草，浪花里舞蹈。海草，海草，海草，海草，管它海浪惊涛，我有我乐逍遥。